강아지 기침 원인이 심장비대라는데 대처 방법은 무엇인가요? 박사님, 안녕하세요. 12살 말티즈를 기르고 있는데요. 강아지가 헥헥거리며 기침도 하고 호흡수가 많아져 병원에 데려갔더니 심장이 비대해졌다고 합니다. 강아지 기침 원인이 심장병 때문이라는데요. 저는 솔직히 심장병과 기침이 어떤 관계가 있는지 잘 모르겠어요. 병원에서는 상세하게 설명해주지 않고 커진 심장 때문에 기침한다고만 하는데 정말 그런 건가요? 병원에서는 심장병이 발병한 상태라서 심장 관련 영양제를 먹이거나 심장약을 먹여야 한다고 하는데요. 저희 강아지는 약 먹는 걸 힘들어해서 심장약 먹이는 게 걱정이 많이 됩니다. 답답한 나머지 인터넷에서 정보 검색하다 박사님이 쓰신 글들을 보면서 심장약 먹이는 건 신중해야 한다는 생각이 들더라고요. 그래서 우선 안전한 심장영양제를 먹여보고 싶은데요. 저희 강아지에게 닥터엠 강아지 심장영양제 중 어떤 걸 먹이는 게 좋을까요? 저희 강아지 기침에 대한 상세한 설명과 함께 어떤 영양제를 먹여야 할지 알려주시면 감사하겠습니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 기침은 질병이 아니고 질병의 증상인데요. 호흡기도를 무엇인가가 자극하거나 불편을 초래하기 때문에 이를 제거해 편안해지기 위한 생체 방어작용이 기침인 것입니다. 강아지 기침을 유발하는 원인으로는 크게 호흡기성과 비호흡기성이 있는데요. 호흡기성으로는 강아지 감기라고도 부르는 호흡기 감염증 캔넬코프와 호흡기도를 구성하는 연골에 문제가 생겨 기도가 좁아지는 기관지 협착증 등이 있습니다. 비호흡기성 기침은 심장병이 원인인 경우가 대부분인데요. 강아지의 심장병은 크게 심장 근육 이상이 생긴 심장비대증과 심장판막에 문제가 생긴 이천판 폐쇄부전증으로 나눌 수 있는데, 말티즈 같은 소형품 중 강아지 심장병은 좌심방과 좌심실 사이에 위치해 심장박동 시 혈액을 좌심방에서 좌심실로 이동시키는 이천판 이상이 생긴 이천판 폐쇄부전증이 대부분입니다. 이천판에 문제가 생겨 여닫이가 원활하지 못하면 심장이 박동할 때 좌심방에서 좌심실로의 정상적인 혈액이동에 문제가 생깁니다. 그리고 이런 상태가 지속되면 심장박동 시 이동하지 못하고 남아있는 혈액에 의해 물리적 마찰을 받는 좌심방이 커지는 심장비대가 나타나는데요. 비대해진 심장이 호흡기도를 압박 자극하면서 좁아지게 하기 때문에 강아지가 캑캑거리거나 거위오름 같은 소리를 내는 마른 기침을 하거나 호흡이 곤란해지는 것입니다. 그리고 심장병이 더 진행되면 좌심방에서 이동하지 못하고 고여있던 혈액이 폐정맥을 통해 폐로 역류, 폐에 물이 차는 폐수종을 유발하는데요. 폐수종은 호흡기도 내의 분비물을 증가시켜 자극을 가하며 불편을 초래하기 때문에 강아지 기침이나 호흡곤란을 유발하는데, 이때는 코에서 맑은 콧물이 비치는 습한 기침을 하게 됩니다. 또 폐수종이 나타나면 대부분 심장비대도 함께 나타나기 때문에 마른 기침과 습한 기침이 동시에 나타날 수도 있으며, 이런 경우 강아지 기침이나 호흡곤란은 심할 수밖에 없습니다. 앞서 드린 설명을 통해 강아지 심장병과 기침의 관계를 이해하셨다면 심장병 관리와 함께 기침을 완화하기 위해 어떤 심장영양제를 써야 할지에 대한 감을 잡으실 수 있을 텐데요. 강아지 심장영양제 선택 기준은 바로 기침의 형태와 밀접한 관계가 있기 때문입니다. 강아지가 목에 무엇인가가 걸린 것처럼 캑캑거리거나 마치 거위오름 같은 소리를 내며 기침을 한다면 마른 기침인데요. 비대해진 심장이 호흡기도를 압박해 좁아지게 하는 것이 마른 기침의 원인입니다. 강아지가 마른 기침을 한다면 심장영양제는 닥터엠 하트골드가 적합한 제품인데요. 닥터엠 하트골드가 심장병의 관리와 함께 심장이 커지는 것을 억제하는데 도움이 될 수 있기 때문인데, 심장이 커지는 것을 억제하면 호흡기도가 스스로 커진 심장에 의해 압박에 적응해 기침이 완화될 수 있는 것입니다. 만약 강아지 기침 시 코에서 콧물이 비치는 습한 기침이라면 심장병으로 인한 폐수종이 원인인데요. 심장병 때문에 습한 기침을 한다면 민들레잎에 의한 안전한 천연 이뇨작용이 포함된 심장영양제 닥터엠 하트 플래티늄이 적합한 제품입니다.
우선 강아지 기침 형태를 잘 살피셔서 적합한 심장 영양제를 선택해 먹여보시고, 만약 기침이 심하다면 호흡기 영양제, 닥터에말티, 골드를 추가해서 먹이시면 좋을 것 같은데요. 닥터에말티 골드는 호흡기도를 넓혀주고 호흡기도 자극을 줄이며 호흡기도 내 분비물 배출을 촉진하는 데 도움이 되는 기능성 성분들로 구성된 안전한 건강식품으로 원인과 관계없이 강아지 기침이나 호흡곤란을 빠르게 완화하는 데 도움이 될 수 있는 제품이기 때문입니다. 모쪼록 큰 문제가 아니길 바라며, 강아지 건강관리에 관심이 있으시다면 구독하기 버튼 누르시고 다음 정보를 기다려주시기 바랍니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.